Chapter 11. Λέγω οὖν, μὴ ἀποσάτω ὁ Θεὸς τὸν λαὸν αὐτοῦ; Μη γενοίτω. Καὶ γὰρ ἐγὼ Ἰσραηλίτης εἰμι, ἐκ σπέρματος Ἀβραάμ, φυλῆς Βενιαμίν. Οὐκ ἀποσάτω ὁ Θεὸς τὸν λαὸν αὐτοῦ ὃν προέγνω. Ἢ οὐκ οἴδατε ἐν ἑλίᾳ τί λέγει ἡ γραφή, ὡς ἐντυγχανεῖ τῷ Θεῷ κατὰ τοῦ Ἰσραὴλ λέγων· Κύριε, τοὺς προφήτας σου ἀπεκτείναν, καὶ τὰ θυσιαστήριά σου κατεσκάπψαν, καὶ ἐγὼ ὑπελεύθην μόνος, καὶ ζητοῦσιν τὴν ψυχήν μου. Ἀλλὰ τί λέγει αὐτῷ ὁ χρηματισμὸς καταλειπών ἐμαυτῷ 70000 ἄνδρας, οἵτινες οὐκ ἐκάμψαν γόνυ τῇ Βαάλ; Οὐτὸς οὖν καὶ ἐν τῷ νοῦν καιρῷ λῆμα κατ᾽ ἐκλογὴν χάριτος γεγόναν. Ἡ δὲ χαριτὴ ᾑκεται ἐξ ἐργῶν. Ἐπεὶ ἡ χάρις ᾑκεται γίνεται χάρις, ἡ δὲ ἐξ ἐργῶν ᾑκεται ἐστιν χάρις, ἐπεὶ τὸ ἔργον ᾑκεται ἐστιν ἔργον. Τί οὖν ὁ ἐπιζητεῖ Ἰσραήλ; Τοῦτο οὐκ ἐπετύχεν. Ἡ δὲ ἐκλογὴ ἐπετύχεν, οἱ δὲ λοίποι ἐπωρώθησαν. Καθὼς γεγράφθη· ἔδωκεν αὐτοῖς ὁ Θεὸς πνεῦμα κατανύξεως, ὀφθαλμοὺς τοῦ μὴ βλέπειν, καὶ ὦτα τοῦ μὴ ἀκούειν, ἕως τῆς σήμερον ἡμέρας. Καὶ Δαυῖδ λέγει· γενηθήτω ἡ τραπέζα αὐτῶν εἰς παγίδα καὶ εἰς θήραν καὶ εἰς σκάνδαλον καὶ εἰς ἀνταποδόμα αὐτοῖς. Σκοτισθήτωσαν οἱ ὀφθάλμοι αὐτῶν, τοῦ μὴ βλέπειν, καὶ τὸν νότον αὐτῶν διὰ πάντος σουγ κάμψον. Λέγω οὖν, μὴ ἐπταῖσάν ἱνα πεσώσιν; Μὴ γενοίτω. Ἀλλὰ τῷ αὐτῶν παραπατώματι ἡ σωτηρία τοῖς ἐθνέσιν, εἰς τὸ παραζηλώσαι αὐτούς. Ἡ δὲ τὸ παραπατῶμα αὐτῶν πλοῦτος κόσμου, καὶ τὸ ἥττημα αὐτῶν πλοῦτος ἐθνῶν, ποσὸ μᾶλλον τὸ πληρώμα αὐτῶν. Ὑμῖν γὰρ λέγω, τοῖς ἐθνέσιν, ἐφ᾽ ὅσων μὲν εἰμι ἐγώ ἐθνῶν ἀπόστολος, τὴν διακονίαν μου δοξάζω, ἢ πῶς παραζηλώσω μου τὴν σάρκα, καὶ σώσω τίνες ἐξ αὐτῶν. Ἡ γὰρ ἡ ἀποβολὴ αὐτῶν καταλλάγει κόσμου, τίς ἡ πρόσληψις ἐμοὶ ζωὴ ἐκ νεκρῶν. Ἡ δὲ ἡ ἀπαρχὴ ἁγία, καὶ τὸ φύραμα, καὶ ἡ ἡ ῥίζα ἅγια, καὶ οἱ κλάδοι. Οἱ δέ τίνες τῶν κλαδῶν ἐξεκλασθεῖσαν, σοῦ δὲ ἀγριελαῖος ὢν ἐνεκκεντρίσθης ἐν αὐτοῖς, καὶ σουγ κοινῶνος τῆς ῥίζης καὶ τῆς ποιότητος τῆς ἐλαίας ἐγένου. Μὴ κατακαυκῶ τῶν κλαδῶν, ἦ δὲ κατακαυκᾶσαι, οὐ σοῦ τὴν ῥίζαν βαστάζεις, ἀλλ᾽ ἡ ῥίζα σέ. Ἐρεῖς οὖν· ἐξεκλασθεῖσαν κλάδοι, ἵνα ἐγὼ ἐγκεντρισθῶ. Καλῶς τῇ ἀπιστίᾳ ἐξεκλασθεῖσαν· σοῦ δέ, τῇ πιστῇ ἑστήκας, μὴ ὑψηλοφρόνει, ἀλλὰ φοβοῦ. Εἰ γὰρ ὁ Θεὸς τῶν καταφύσιν κλαδῶν, οὐκ ἐφείσατο μήπως οὐδὲ σοῦ φείσεται; Ἰδὲ οὖν κραιστωτῆτε καὶ ἀποτομίαν Θεοῦ ἐπὶ μὲν τοὺς πεισόντας ἀποτομίαν, ἐπὶ δὲ σὲ κραιστωτῆτε, ἐὰν ἐπιμείνῃς τῇ κραιστωτήτῃ, ἐπὲ καὶ σοῦ ἐκκοπήσῃ. Καὶ ἐκείνοι δέ, ἐὰν μὴ ἐπιμείνωσιν τῇ ἀπιστίᾳ, ἠγκεντρισθήσανται· δύνατος γὰρ ὁ Θεός ἐστιν πάλιν ἠγκεντρίσαι αὐτούς. Εἰ γὰρ σοῦ ἐκ τῆς καταφούσιν ἐξεκόπης ἀγριελαίου καὶ παραφούσιν ἐνεκεντρισθείς εἰς καλλιελαῖον, ποσῷ μᾶλλον οὗτοι οἱ καταφούσιν ἐγκεντρισθήσανται τῇ ἰδίᾳ ἐλαίᾳ; Οὐ γὰρ θέλω ὑμᾶς ἀγνοεῖν, ἀδέλφοι, τὸ μυστήριον τοῦτο, ἵνα μὴ ἦτε παρ᾽ ἑαυτοῖς φρονίμοι, ὅτι πορῶσεις ἀπὸ μεροὺς τῷ Ἰσραὴλ γεγόναν, ἀκρὶς οὗ τὸ πληρώμα τῶν ἐθνῶν εἰσῆλθε. Καὶ οὐτῶς πᾶς Ἰσραὴλ σωθήσεται, καθὼς γεγράπτει· ἥξει ἐκ Σιὼν ὁ ρουόμενος καὶ ἀποστρέψει ἀσεβείας ἀπὸ Ἰακώβ. Καὶ αὕτη αὐτοῖς ἡ παρ᾽ ἐμοῦ διαθήκη, ὅταν ἀφελῶμαι τὰς ἁμαρτίας αὐτῶν. Κατὰ μὲν τὸ εὐαγγέλιον ἐχθροὶ δι᾽ ὑμᾶς, κατὰ δὲ τὴν ἐκλογὴν, ἀγαπητοί, διὰ τοὺς πατέρας. Ἀμεταμελῆτα γὰρ τὰ χαρίσματα καὶ αἱ κλήσεις τοῦ Θεοῦ. Ὥσπερ γὰρ καὶ ὑμεῖς πότε ἐπειθήσατε τῷ Θεῷ, νῦν δὲ ἐλεήθητε τῇ τουτών᾽ ἀπειθείᾳ. Οὐτῶς καὶ οὗτοι νοῦν ἐπειθεῖσαν τῷ ὑμέτερῳ ἐλέει, ἵνα καὶ αὗτοι ἐλεηθῶσιν. Συνεκλήσειν γὰρ ὁ Θεὸς τοὺς πάντας εἰς ἀπειθείαν, ἵνα τοὺς πάντας ἐλεήσῃ. Ὢ βάθος πλούτου καὶ σοφίας καὶ γνώσεως Θεοῦ, ὡς ἀνεξερευνῆτα τὰ κρίματα αὐτοῦ καὶ ἀνεξἰχνίαστοι αἱ ὁδοὶ αὐτοῦ! Τίς γὰρ ἐγνῶ νοῦν Κυρίου, ἢ τίς σύμβουλος αὐτοῦ ἐγένετο; Ἢ τίς προέδωκεν αὐτῷ, καὶ ἀνταποδοθήσεται αὐτῷ; Ὅτι ἐξ αὐτοῦ καὶ δι᾽ αὐτοῦ καὶ εἰς αὐτόν τὰ πάντα· αὐτῷ ἡ δόξα εἰς τοὺς αἰῶνας. Ἀμήν.